안녕하세요. 쉬지 않긴 다리입니다. 여러분, 친구랑 싸우면 어떻게 해야 돼요? 사관님 말 들으니 저도 그렇게 할래요. 그냥 그러고 보니 그 애 빼고 이야기하는 애 삐졌어요. 저도 짜증나서 뭐만 했거든요. 걔 삐지면 안 돼서. 맞아. 그때는 미안했어. 여러분, 하얀 기념을 특별히 반복받을게요. 누가 님이랑 반복한다 했어요. 니 이상하네. 님 좀 바꿔요. 니 뭐야, 맞춤법 좀 지켜요. 니 좀 이상하네. 잠시만요. 구독자 없어. 아니, 안 받아요. 안 돼. 일단 녹이자. 그거 윤차 버전 실시간인데 알고 있었죠? 커뮤니티로 올렸어요. 지금 삭제했어요. 괜찮아요. 그래서 말인데 명언 좀 한 개 알려줘요. 감사합니다. 드디어 완성! 명언책 완성! 그냥 잘 모은 줄 아세요? 전 엄청 열심히 모았다고요. 맞아요. 투명해 짱이죠. 맞아요. 저 진짜 연결 별로예요. 맞아요. 저 목소리도 별로예요. 오, 정말요? 몰랐어요. 합시다. 그럼 소참수. 그럼 5명 시작이에요. 다들 직업 뭐예요? 그럼 한 명이 마피아라는 건데? 나나? 의사! 아니, 내가 의사인데? 뭐 하는 거야? 이스라엘을 보니 배고파. 응? 그거 간식 아닌가? 그걸로 배 안 차? 냠냠, 치킨 먹고 싶어. 오, 좋은 생각. 기다려요. 치킨 5마리에다가 사이드 메뉴 치즈볼 그리고 응? 이 정도면 기분인데. 콜라 2개요. 배달 왔다. 치킨 열어서 닭다리부터 냠냠냠. 콜라 한 입. 다 먹었다. 저 요즘 기분 좋아요. 그 비싸던 땡땡신발 샀거든. 오늘 샀어. 뭐? 나 의심하는 거야? 아니야. 참아야지. 뭔 소리야? 나 머리핀 노란색 없어. 아니, 난 억울하다고 증거 줄래? 뻔뻔하네. 믿지마, 소미야. 해명할 테니 카테누어 와. 자, 다들 이제 알겠지? 장난이 온다. 그냥 왜 이건지? 그건 내가 훔친 게 아니네. 그러셔? 여기 우리 반 애들 있고 캡처 다 했어. 저 이렇게 할 거야. 실패는 덤이고. 진짜 실망이다. 다시 이러지 말고 분홍께 말한다. 심심해. 카페 알바나 해야지. 이렇게 하면 되는 건가? 어서오세요. 다른 거 주문 안 하실 거예요? 2,000원이요. 망고 주스 나왔습니다. 맛있게 드세요. 감사합니다. 네, 버블티 8초에서 나왔습니다. 2,800원입니다. 감사합니다. 이거면 놀러 가고도 남겠다. 넌 안녕 만난 적도 없는데 상상은 못한 실체. 그걸 내가 잊을 수가 있나. 당근이지. 그래, 돈은 5만원 위로 갖고 와. 내일 보자 그럼.
수시랑 킵니다. 야, 잠시만. 꺼져. 아, 기분 좋아. 랄랄라, 라라. 유후! 랄랄라, 이야! 빰빰빰빰빰빰빰. 아, 다른 걸 있는데 색다른데 괜찮아요? 네, 기본금은 1,500원이에요. 옷 만원! 엄마, 더 없나요? 백만원 없죠? 19, 8. 헉, 유은이 낙찰 축하해요.